그러기 위해서는 꼭 나랑 비슷한 채널을 30개 이상 구독을 하세요. 구독자가 큰 대형 채널은 하지 마시고요. 구독자가 작은 채널 위주로 구독을 합니다. 내 홈화면은 어느새 내가 하고 싶은 콘텐츠로 채워질 거예요. 그 중에 구독자 대비 조회수가 많이 나온 영상들, 인기순으로 확인하시면 제일 조회수가 많이 나온 영상을 확인할 수 있습니다. 우선 그 영상을 벤치마킹해서 내 채널에 채워보세요. 30개 채널에서 조회수가 가장 많이 나온 1등 영상들로 내 채널에 채운다면 내 채널은 국가대표 채널이 되는 겁니다. 1등들만 모여있으니까요.